선선한 바람이 부는 9월! 2024년 의왕 백운호수축제가 펼쳐집니다. 백운호수 둘레길을 따라 걸으며 즐기는 백운호수 한방트래킹! 목공예, 킬링만들기, 화분 만들기 등 다양한 체험 프로그램과 시민들이 함께 만들어가는 시민참여 열린 무대! 다양한 먹거리가 가득한 음식마당! 내일 밤 의왕이 울려퍼지는 유명 가수들의 화려한 축하공연과 백운호수의 밤을 빛으로 물들일 불꽃쇼까지! 즐기고, 예뻐고, 빠져들고! 2024년 의왕 백운호수축제!